삑. 작업 진입 전 위치를 표시해주세요. 삑. 직선 면적 시작 위치를 표시해주세요. 삑. 다음 직선 면적 위치를 표시해주세요. 삑. 다음 직선 면적 위치를 표시해주세요. 삑. 다음 직선 면적 위치를 표시. 삑. 다음 직선 면적 위치를 표시. 삑. 다음 직선 면적 위치. 삑. 직선 면적 종료 위치를 표시해주세요. 삑. 작업 완료 후 회피 위치를. 삑. 작업 종료. 로봇 브레이크문을 꺼주. 교시 완료되었습니다. 실행 버튼 또는 오른쪽 버튼을 눌러주세요. 시연 단계는 그러면은 원은 이렇게 쓰고 있고 쓰고 있고 로제 찍을수록 더 좋은 것 같아요. 기본 처음 시작하는 세 포인트가 생기고 그 다음은 연결됩니다. 삑. 작업 시작 위치를 표시해주세요. 삑. 작업 진입 전 위치를 표시해. 삑. 곡선 면적 시작 위치를. 삑. 다음 곡선 용. 삑. 다음 곡선 용적 위치. 삑. 다음 곡선 용적 위치. 삑. 곡선 용적 종료 위치를 표시. 삑. 작업 완료. 삑. 작업. 로봇 브레이킹 교시 완료되었습니다. 차량 버튼 또는 오른쪽 발판을 눌러주세요.